Pusuan, tua napan mulian mate chika kipan le hi ke ke kung thei na 2013 ni na Canada piang ma sa mate tua teng chile tua thu tom chik nong gen ma sa thei dia he pen minister foreign affairs no hang and I will han na a tu ka ta kwa song sang le kwa august ตอนนี้เนี่ยสงสัยดีอ่ะอ่าดาโนตอ่ะอ่าแล้วเราก็ออกตันซีใช่มั้ยเอลดีซีป่ะอ่าๆๆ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 ๆ
Canada mo, ambassador to Canada, Juna Dungay mo, tingina, kung sa mga kumukuha, kapag, kwa na, ambassador swap ng tila mo. Ito pa na, kung chung, Canada Sam, in 2016, April ka, New York, transfer. Yang ina, permanent representative of Myanmar, tila mo. Ambassador ma ayo no ayang ta kabo jiwa mzo ma angkan ai ta chang a permanent representative meran kusale chemo to ben ina ayang ka credential tak tak ben secretary ban ki mun khana ko pya bel julai ni khat ni ye yo no julai ni khat ni to ma bel dan na to ina ka ki pat tak tak ben julai ni khat 2016 to pana turong chang julai jinita ni lo mo to cuba to czech republic ji ko adang te zong na ku sa pyu na aw mia gam chung gam de mai tak pana tan ma chi ani to ko nam tang a tan ma chi ong khan pen mexico cuba le jamaica ta ta na pin lung da me hi pa de na sian nu na ma de gani na a background no hill thei dia ya e bp te ma ya mo new york ga ya pu swa ni office su nga a leng la dong na mo ko ong a ko yu ye tu a mang gen di he no i ben he sok no ko ba he sok no bol tan ni sok ni sok chen no ko ko no pa ben ba he sok chen na ha he sok ben e come to me te international flower no in e la ma ba asan kita ka bol amao hin sok pen asan de tom pen om bol omai ve e tom mi na bang chi ya nai pak dan no ai jong ma de khom om akam tam zo ma de e na ka huang song ka kom nau tu pa la me no a new russia ka huang song wa e e sok kum tam pi omai ve o mi na bang chi ham chi le to a 2016 July ka credential kapya ni ape bang siam chit le oh sorry then correction that no me credential kapya pe ni khan ni lo ni nga ni so July sorry July ni nga ni so e to ni ape ka huang song wa he sok ten ban din ta na na se pika pa he be mo la ke to ben ni yang ina อ๋อหิลัมนะเปลี่ยนชื่อแบบยังนี่เลยยังนี่เลยเอ้อควงควงสุงเป็นไอ้สอบตึงเป็นแบบกระป๋าคิดว่าจะตําปิวอ่ะอินทีมต่างๆมองขึ้นไปเห็นตัวเป็นอะไรเป็นปัจจัยนี่ลิมลานะนี่เนาะนี่อยู่มีแต่ทุกพันเปียกนะที่ตัวก็นั่งเฮ้ยสอบนั้นทุกปีสอบใหม่นะตัวเลยที่ตัวนิวยอร์กอ่ะ credential na a ni lia na hing pa khia chini mo ni yo ba na om na huang wa to lu lai su ga pa thang na u khu pan dang i an na ma de nang na sam ka lai na mang man nge chi thu kha rom go tu tu lo ka he ni nong nong hiu nong dong ki nong ko men the ya UN assembly ma ya ka ding chi kha dai lu mo e to dan bel ama at na ka chi na ye ama do ke ka te ja ro pa ke ri kon mo to i neo lai ta chi na neo lai bel bang chi dia mang bel tom dong ki man the ayang
lamdang kibil bala mo tawang mi tampi yon laka di nga tungen na ba mamman mamman kibil o may ramete ina na tawal pol ka tong lomte kung tong tungen ka kung om kaman kuy pa nanda thi ina yung kung sort mo ba tayo isang na bangay tayo mo isang nga lang yung hibang ikan ni tayo nga kita kasi tungning si yung yung nathay pa lo ang siya thế chẳng nào vấn đề là mắng bơ mắng hiền mọ hay rằng làm đăng bác sĩ đi ngoài ông sập nào bơ ấy mi đây ít thấy thì được tắm phiêu bên mọ rồi thì bay mặt ngay chưa thế mặt chưa mày chưa mày đây tôi chưa lên nghe bắt thằng nó luôn credit được tiền rồi đây đây thằng bắt nó kêu lên thì khâu gì cả mọ cũng chẳng bắt nó mà nó chút chăm để xem mà hiền là chú đã thấy hiền mọ ấy bỏ lát bằng ไอ้ซางอ่ะมันน่าจะเทสบเดี๋ยวเป็นไรวะเนี่ยคําคัดเป็นเงินมันจําเรียนจําเรียนเทนะมากี่บังบะบางอย่างใบมามันถูกของอีกอีกโหปีของซงบะบางอย่างปะปะเทนะแล้วมาบะถูกซงเทนะตัวนาลายอ่ะของซงบะตําปิดมันต้องไอ้มีตัวเกษัยยอมมีตัวเกษัยโดไรตัวเกษัยเปาตัวเกษัยมันคันตัวนางนี่ตรงนี้นะอุทังอีอานจํานะแต่อําไมอมนบุญพนาอะไรอ่ะแต่ซงบะทุกปีสมองนี่ก็ต้องเครดิตเปียกเป็นหิมอ่ะฮะฮะฮะนับเป็นลุงดำไปผู้ส่วนตัวหนังเฮียตัวปีนียงจริงหิมอ่ะฮิบังภาษีอันลำหลานะสายขัดหิเมื่อแต่ตัวยูเอ็นอาซูมาในเครดิตชอนาอัมนีเลียนะฮิยังไงสกปรกใช่ไหมเนี่ยไอ้สกปรกเป็นนับวังสมว่าองปรกแค่ตั้งหิมอ่ะตัวด้านจ่าขัดหินะเรามีกลุ่มพินาศแต่ใช่ไหมนี่มั่วสุนัขจีตักนากิลิมเล็ดมามาสามตุ้งแต่แต่แต่น่ะเกี่ยที่ขาขาดองแยนยังไงนะด้วยบางอย่างจริงแหละเกี่ยกลุ่มตัวนี้ไล่กำงายอ่ะแต่ริมทองชิบกำงายอ่ะสังเสียเสียมาของไงอะโปลังปันมั่วอะกิจเจ้าของจีบังนี่น่ะตัวตั้งก็เสียพี่ป้าเป็นเสียพี่กินส่วนมึงไงเลยตัวหลังอ่ะเสียพี่กินเสียมึงยังกินส่วนมึงนี่นะอะมังเงินนะปูจิทางเงินเจปูจิทางeducation ministry ministry of education ปูจิทางเงินอ่ะกำลังจินตักเจียงอะมาการเต้นวัยบุ้งแกเจียอินตัววัยเป็ดานี่เลยอินปุจิทางนี้ละอามคริสเตียนกันโดนกันเกย์ตะปีดอหิงจิดานี่เลยตัวเป็นปุจิทางนั่นตัวเสียงมงคลแกนั่นแกมั่วตัวบังดาโนมินะตัวเลียนเป็นอามามานดิ้งอินะอุเมงจิพอนี่ขันนะนั่งอีนุนตากนะสุงามะเต้อีเบียกนะตัวนักกิจเก็บนะจะไม่นี่อิมิปีเต็นเนี่ยองเงินนินบ่ตัวนักเรียนกับบอมเดียตัวบังดานอุมดาลำปังนักกิจเก็บนาจะไม่นี่บ่เพียงแค่นำกิมตรงคออินอภิญญาเลยนะพมวันสักแก่เลยดูเลยสาวบังนักกิจเก็บกิลเกล่าเลยลงเงินเลยจึงไอ้คอมมูนิตี้อินเทรสอิมีนำนี่นะอินซุงนี่นะอิเดริวขัดของสวัยแต่บ่ตัวองดงหนัวมีไงคุณจินทังนักจีเป็นเซบิวุ่นจินทังใช่เซบิวุ่นจินทังก็ตันซ้อมแหละก็เสียไปเลยตันกว่าตันซ้อมก็มีมาเสบิบุญจันทังเกเสบิเบาลงหนังเต็มมั่งเสียตักตักเองนะอามาวีมู่นาเลยอามาวีทิ้งบุญเป็นทุกปีมามาทุกอิจฉาตักมามาเทียนนะมั่งทุกปีสมัครใหม่อีเบียงนาต้องก็ใส่เป็นเกมูนาเบอร์เนี่ยก็โดนไปไล่เลยอยู่บังเบอร์กี่บางหลงตัวด้านหน้าอันนี้โดนเรื่องเชียงแง่แรงตัวฮิโร่หล่อหม้อไอ้ยังวายของมันก็ตัดขันหน้าตัวอีน่าก็ตัดเชียงนะผมจะเรียกคำที่มีที่จีบังฮิโร่อีน่างี้นะด้านหน้าหม้อแชมเปญจีของอีสมบูรณ์แต่งานอะไรนะcelebration ครับพวก independence day อีสมหม้อจีของตัดเชียงนะผมจะเรียก toast จีนะจีนะของนี่ตัวนั้นตัดเชียงนะเป็นกี่บังเบอร์ไล่เลย strict ดาเชียงเงินแล้วหัวเชียงเงินเส้นก้มตัวตัวนี้นะไอ้ยังตัวด้านอ่ะที่จะบอกอะไรเป็น symbolic มั้งเด็กตัวนั้นเชียงเงินเบลตัววายเนี่ยนกเกลือสองวายตังนะขัดขัดอมเทียมั้งตัวเชียงไปเชียงไปอมเทียมอมเทียตัวบ้านอ่ะบอกให้บางทีเนี่ยแชมเปญมันของเป็นน้องเอลคอลิกสูตรอาจารย์ไม่แต่ชั่งไปอมเทเลยแต่ตอนนั้นเลยนะฮิแรงเป็นมีลักษณะนะครับ
ki tapi lo ingin cina to ingin sahnya nama kita mana nak kita mana nak diplomat nak kita mana kita mana nak soda om yang cina ni tak betul tu ya om yang cina ni mana hilal le paham cakap muslim tu pol kasong tu ada nama ramadan so ni nama hisong om tak cina tu ada nama betul nama om hi si mana hi nak ngan tu orang om lelai tu mana tapi nak tantaman local diplomatic circle level ตอนนั้นในที่แหล่งผลมังมาเจตนาโอเคลงดับได้ผู้ส่วนตูนายฮีจะมี national council of Myanmar มาเด็กโกลเบียตัวเต้นอ่ะฮีจะได้ USA ได้เนี่ยนะมาเด็ก status UN status consultative status งาจีนั่นอ่ะจะขายจุดพอดีมั้งอินอ่ะ social media ส่วนมีปิดได้ตามเป็นหมู่เดียงโกลเบียว่ามาบังที่มีทางมามาดิจิปอนนี่ตัวเจ้าตัวตุ๊กใส่โกลกำซุ่มปนไอเต้นังฮิตเงาโกลกำคุ้มปิดตางาต่างมีในเต็มหม้อมาไกลมีในเต้นังอีเทปีน้ำเฮียตัวคิดตั้งใจนะอัสเต็ปเป็นโปรเซสเป็นบางด่านจีเกณฑ์เดน่าเจ็ดวัยบางหม้อเกย์มูนาเจ็ดวัยบางตัวขังโตมามาคุ้มยังไงดีกี่กี่ปองนะครับจิมว่าทีนี้บอกมีน้ำซอยแต่เอามาของบางอย่างนะเกณฑ์แต่นาเฮียเอามาว่าดีกับเกณฑ์ไหนเลยเอามาของบันเสี่ยงล้มเลยบางได้เนี่ยกับ process จีตัวนมหิวจานเทียอ๋อตัวลูกตัวไหนที่บอกมินไปกัน Z Zomi National Council of Myanmar ZMCM ZMCM มั้ยเนี่ย ZMCM ที่ application เป็นเอามาอามาว่าดูนะยังไงที่เป็น economic and social council อี consultative status กี่เรื่องมั้ง non governmental organizations เห็นนะบางมัน social organization ตรงนี้ที่ human rights organization ตรงนี้ที่มั้งจะบอกนะบาง organization ที่เป็นกี่ปอนะที่เป็นทะเล economic social economic and social council ที่ UN main body สุดท้ายปั่นตัวยังอามาอี consultative status ประเทศไปเห็น application ในเรื่องการเช่าเลย application ในเรื่องการเช่าเลยอ่าไม่เนี่ยที่เพื่อนสิเป็นแต่งานแต่งงานเจเดนเซียมบางทีแหละมั่งตอนกามาที่นักเพื่อนอุ้งก็มีเครื่องยิ้มหน้าอุปถัมภ์ที่ก็ยังเพื่อนสิเป็นตัวแต่งที่สังคมสับสนตัวแต่งที่อุ้งมาแต่มีน้ำขันตัวนางที่ตรงนี้นะตอนนั้นที่บางคนจะมาวีโปรไฟล์มาแต่ตัวแต่งโต๊ะ economic and social council NGO department ออกมาอีกมั่งมาอุ้งตัวแต่งตัวคนนั้นเปิดนั่นเป็นของออนไลน์แต่จังอ่ะออนไลน์ก็เตียนเจ้าเลยตรงที่เอามาง่ายสุดตัวพนักบางทีเช้าที่เละก่อนงบนี้เละไอ้ตักมิชชั่นตัวมาตัวนี้มั้งโอ้ที่ตานั่งที่แต่งงานซูมมาเปิดบอลมั้งตรงนี้นะก่อนงบนี้พวกเอซีนังเช่าก็บางหนึ่งง่ายสุดยามจิตใจมั้งแล้วก็คุ้มปีนั่นจีนแต่ตัวตักจังอ่ะforeign officer บางทีก็ปวดมั้งที่ NGOconservative status pen eco so conservative status pen he point is na bongjiria xiao hi man na ni nampan na e kan kon na mumdiam ci dana mo na e nampan kat kon na kumpil nampan do chu yi a hi ngom bong ma hi ngom katan bu le kan kon bu om ke na le pen na kat na e nampan na recommendation from the hilian ngom bong ma hi ngom na ma wi ngai sun na all zo mo ci dana dika bol profile pe ikol ngam sungma ma song hoi taka register di din to ba na na ngan yi khong to kumpi lam do gong ki le bol hoi sai ro ma ta ba ki sa mai ma de go kumpi rider sunga om khong hi le ba lem lo pa lem lo pa tin ko pin kan ko le bol nga lo di be to da mo ta yi na e dengai chi zat pai de bang mat mau lumuyi kaysan din ay kaysan lumuyi kaysa ita kaya social by social service diyan ay kaysan mo tata bol ko mo lala ko mo thay diyan ko mo nan mo to nan ni ko ha pun bus yao thay lumuyi mo ya dom te pen ding azet wa em te pa pen mo kay thay na chang bol ko ngam sum pa ni na eco so ki consultative status nga masap pen ja ni tuat mai ที่เคยเจอเนาะ ZNC ใช่ป่ะ ZNC อ๋อโอเคตุนจะไปยุสิเดี๋ยวผมจะเรียนมาเอาไม่ต้องน้องอาเต้มาจะไป ZUSA ZUSA จะมีคนยุสิมั้งบ
bằng ngầm nắng bên đây tắt chẳng mà ngầm nắng hiện mà còn ngầm tắt tắt bằng bên đây đồng sâu tầm lôi tầm lôi lùng đâm lên cuộc sống อีทูเกนอักิซงแล้วลงว่าอีหุ่นปะปะปะขัดปะไม่ใช่เจียงอะทอปิกตัวตัวมาองดงมวมไรส่งกว่าเลยงาสิงคโปร์ปะน่ะน่าจะมั่วนั่นสิงคโปร์ National University of Singapore เลยอะตัวเองเป็น public policy ตัวอะไรตัวประธานโนอาดมากระมูกอาเกงว่าตัวหินตัวโลกอดังนั่นอีโซกับมันจะไหมนี่น่าสังกัดน่ะใน education background ตัวน้องเรียนเตรียมปุ๊บมันกี่เป็นกับข้าวจริงพี่ก็เนาะจริงพี่ก็ตั้งปันตันสักอีกอย่างเนาะแต่ถ้าก็เสียพี่เสียงเข้มสิงเสียงเข้มสิงเนาะทะเลเสร็จลงยินเทมดอมตุนพาสต้านะครับชิปิซี่อะพาสต้าเสร็จลงยินกับข้าวพี่กูเนาะแต่เด็กผู้ดองนี่ก็มั่วเอามาหน่วยอาขังตู้ต่อปัญหาตื่นดีมากตันเย็บปั้นตันซ้อมดังมั่วต่อปัญหาเด็กอาชีพเสพติดเปล่าลงนั่งเตะเสพติดวุ่นจิตนั่งเตะมั่วต่อคนหน่วยเอามาต่อขังคลองนี่นะต่อปัญตันซ้อมเป็นตัวไรไซน์สิเลนไซน์ปัญหาไซน์เป็นอุ้งเงี้ยโลกเอกชาม ันเรียกตัวอักษรกันนะตัวปัญหาอาสับเปลี่ยนที่กินตันซ่อมตุกิเกลแล้วกินตันซ่อมอาสตอมันเรียกปัญอมม่อตุกัสผสมสิ่งเละชุมกุมาอมอินมันเรียกอาสันซันยูนิเวอร์ซิตี้ฮะฮิสตอรีมีเดียตัวไกลนะตัวปัญ1977สมเซนสิกุมาปีกวางอินซ่อมตัวก็เอ็ดูเคชั่นแบ็กกราวด์ตัวด้านนี้รู้มั้งตัวจังตัวปัญหาสิงคโปร์แต่มาสเตอร์มาสเตอร์ดิวนิเป็นซุ่มก็ซุ่มกระลุกขิดซุ่มกระลุกขิดออฟซ่าสักอย่างเซตฟรีก็สวัสดิ์ขิดนั่นเองใน1994 95นั่นเองสองปีเลยก็สองปีแล้วคุ้มขั้นเลย18 months ตัวสิงคโปร์ละ National University of Singapore มาสร้างพับลิคโพลิซีตัวเป็นกลุ่มพิพิธโรงเรียนสเตทคอลาอิจิกาเซตอากาศส่งไปสเตทคอลาสเตทคอลานั่งใจยุ่งละตัวต้องจะคล้ายนะตัวด้านนักกีสอบคาปีเกณฑ์แต่นั้นนั่นนักกรรมแทนปีไม่ได้ก็ลำตั้งตัวดีนะsignificant event แต่มีแต่ด้านเอาไปวิวด้านนาทีปีริมๆแต่นุ่งเกณฑ์ไทยเดียวปุ๊บส่วนก็จิตเดียร์ดีเทลก็เห็นเส้นลงว่าตัวกุมไลน์ตัวตรงตัวตะกี้เฮลิ่งจีไอตรงนี้นะนั่งเล็มนั่งสักตาเห็นใจตัวแต่องนกนอนองนกเล็มอย่างงี้งว่าคือเป็นยังไงที่บางไหมนะ foreign service foreign officer สมศิลป์กว่าปะนะนะตัวเชลังอรูตาดำดมากาตัวเชลังมั่วเห็นนะอีกุมปีกเคลอุติจริงธรรมดาสวะคุมพิกเคลตัวทัศกวะ2011เนาะตัวมาคือ DYDG political department ของ DYDG ก็งาเป็น2009นะตัวอะไรเป็นอุติงเสกเป็นคุณชิวฮิไลเป็นคุณชิวฮิไลนะกัมเพนตำรวจเป็นมาคือมาเพนเลยคุณชิวฮิไลเนาะมาตรงของสินคอมนี้ตัวปัญหาดีจีกระทรวง2011จังหวัดดีจีสวะอินาดีจีเป็น2011 political department ใหม่มั้ง2011ปัญหา2013จังเป็นดีจีเสร็จตัวสุนทรบุรีดีจีกระทรวงคิดอินเบิลตั้มเพนนนท์กันยังดีวายดีจีไลเบิลอดีตเด็กตั้มเป็นกันกระทรวงเบิลตึงสี่อินาตั้มระสวะจังหวัดตรงตรงเลยเพนไลยังดีจีตักจังหวัดในสัปดาห์ที่ตั้มไม่ตักจังอันดับมีดังแบบสอนนิดหน่อยตั้มเป็นก็คิดว่าพี่เปิลอุติงสิงห์จอวันนี้ช่วงหลายตรงบ้านอ่ะตั้มระเส้นตรงตั้มระสวัสดิ์ตรงตั้มพี่มาเป็นไรตัวเล็กตัวเนาะฮีตัวน่ะโพสิชันตัวกิสัยมันแต่นักกุ้งตัวกิสัยน่ะจริงเด็กเฮียไอ้ก็เลยจริงที่น่ะกลุ่มพี่น้องเงียบเบะของเฮียตัว
ตัวเป็นโคอิชิดะนี่แหละทวงได้ที่เป็นก็extend ดันงาวินะ extension เนี่ยอ๋องาวินะ extension กินตุ้นคุมสมกุมาจึงนึงไกลไปตุ้นไม่รวมบ้าคุมสมตัวไปที่โน่ตัวไปที่โน่มาคุมสมเลยคุมาจึงนี้งาวิ extend นะ extend นะอะไรเลสียเลสียตัวที่แรกอันก็จะเรียกคำโน้บายจีโรนี่อินะมีปีแต่นั้นอ่ะคิดว่ามันผมขัดแปลงบางแกนจีแบบทุกตัวจีนี่นะสเต็กคอนเสิร์ตของตัวไดเรกของอินะนักเขียนเจ้าอยากจะผมแหละจากคอนเทนต์ของที่ด้านนั้นบอกมาแบบ foreign minister ตักเชียงอ่ะเขียนโน้บายแบบอู้ทุนนักเขียนเทมอ่ะมาเป็นไอ้บอสเชียงแรงอบินาเบลไดเรกบอสตักเชียงมั้งมาถูกบอกเขียนเททุกปีอมไอ้ยังอุจจตินเป็นมา international cooperation minister นี่ตัวนักนั่นมาบอกตักตะกับบอก foreign minister ด้านน่ะดิ่งตัวอีพีเป็นมาตาวันละกลัวไอ้ตักเชียงมั้งตาวันตามโซ่ก็อุจจตินตัวนี้อุจจตินตัวเดียวกันนะตอนตรงนั้นนี่เสียงพิลมากเกี่ยวกันอินพีตัวก็เกี่ยวกันนะทุกปีมาหมอมเนี่ยเวลาเกี่ยวกันเทวดา general ตัวเลตัวนะ posting ตัว ex อันก็ extend แต่ตัวกิจวิญมาแต่อามาเอานั่งมึงบังคับกี่ก็เจียคุยชิดอย่างเงี้ยนาดานบอลแต่นั่งขัดเบย์จิกิจังเดียพี่เนียงบังอุนาละมาทหารมาอามาจิกิหลังไอ้แต่หมดทุ่งเงี้ยพ้นมวยของนั่นจริงเหรอยาจิหมอกแรงหุ่นองไปพอดูกับแฟมิลี่ต้องดิสคัสหนึ่งจีดานเนี่ยยาเกี่ยวแล้วกลุ่มพิสุงยานน่ะมีรีสปอนด์ได้จริงเหรอพิสุงนั่นบอลเสียงเงี้ยแรงเสียงเงี้ยแรงบอลตรงที่มึนเป็นมึนนั่งตะกี้บังตะบอมมึนนั่งไปเรือโฟมึนเตะตันมาเสพเละนิวยอร์กตันมาเสพตะกี้บังตะไว้ไปในเสพดังสารกิจไม่แต่เช้าขัดไว้วีบังเบอร์ไว้ขอที่เที่ยวนะไอ้สิ่งที่เราไม่เล่นหอยดองย้ำจีดานะมอดงยิ้มใต้คุ้มลมต่ำใต้เป็นไอ้จีอุ่นเบอร์เอาไม่ไปในนั้นยังทุกปีแบบอินควันสมมติว่ากิคุมไม่น่าพี่ยังบางเงินเปอร์เซียนก็ข้างในสุดนะเปอร์เซียนนี่นะที่ตะการก็อีกเป็นไอ้ยิงยินนะที่ว่ากุมซองก็ชิ้นตะเชียงอ่ะจ่ายเงินอากิ่งยิงสามวันจะมาทุกเขียนเห็นไหมล่ะว่าจ่ายเงินอากิ่งยิงสามตัวเป็นกุมพิ้งแขนเลยนะที่เราไม่ที่เราไม่ตะวันรักสักจริงนะตัวมาวิ่งตะวันเปลี่ยนนะตัวกิเซนเป็นต้นกุมถุงที่ตะกับหม้อตายตะเชียงนี่ต้องเปิดเปอร์เซียนอย่างไรตะเชียงเปอร์เซียนนี่นะทำไมตะวันเปลี่ยนนักเตะอากิ่งน้ำมันakoi no namuna mo sang namuna akoi no namuna akoi tepe pasian ni thu hia en to ai nial ding na khala ta pasian ni dei na bang na mangla ni ji na to ko apai to do kaven thu chang pen mo hi na tu na nga vei na hi na angu vei na pen mai kum tu kum no mo pan mai kum no chang pen angu vei na di ngai mai angu vei na a thum kin mo option เรื่องเงินเทปลงเกณฑ์ไอ้ยังภาษาเนี่ยตัวด้านเงินละหิตามจีดานเป็นลำพีบลอกไม่เว้นบ่จีดานนี่นะตัวด้านนี่นะภาษาเงินเรื่องเงินเรื่องเงินที่ไหนเกี่ยงเกี่ยงตัวตัวจะเป็นออกตัวข้าวทิมว่าละ officially อะตัวดิ้งตัวเดียวว่าตัวเล็กเดนน้องเงินนะ science ลำดุยโดนใน education น้องเงินนะไม่แต่มาเลียนาลาไปตรงScience lam zui lo zoi na history tong man in ti history tong man ma de to chi leng here gong dot no phat pae tu lai i kolgam media chi ni tu ba ke ba zera us media min tong ho pi chi ni mo to chan media apa ha na hi sa ta hi roing ya de to ki sai ma de ong ki ge ni na ke lo ta la pa ta som cha ge ka sam ka to ra ma hi na i ta ma ya la ki sim kha ngai lo ba deตัวอาฮิจินุ่มใหญ่นาวความพี่พี่เต้าหนบที่นั่นนั่งมีเทนาตันอามาคอยด้านหินเชยสองบ่อันในงานที่เอารู้สอบนั่นแหละตัวลายตักถูเรียนเป็นทุกขันบางเจริญเนี่ยอตังทัวมาวินฮีโร่ยังใหญ่จิตแต่เป็นโกลกำซุงมีแต่ตักโพเลจิขันงงคอมเมนต์เทียบกุศลตัวก็ทุบีดูแลตักอีโกลกำมาเป็นทุบีมากมาเลยหากสมามาถูกขัดเนาะอีตัวกามเซนใช่ไหมยังมั้งอีนะอีตัวน่ะมาวิจิโรฮิงญายังโก
kumpin berarti yang menin ber tua binten ingam sungat kita ilawai tak siangah kecil lau anggap dah ater lah mau tua bin mak cik tang tang ini mau kita tak siangah na en ber officially en ber jadi kan ingam sungat om muslim teh kecil mau muslim itu orang state macam tuan dah nak kecil na bang mang cik talian hi muslim orang muslim teh pen atau muslim teh pen amau pen bang ceria, tamai jong in enking ni celiang. Mangkang te na ikol ngam ung u. First Anglo-Burmese war celiang, 1824, no, 1824. Jangan mau jahai de, tenin tayo, ting ngay bimate. Unteng huntak jangan pe. Tua ngam jahai binele, tenin tayo ben, amau ngam ay tak jangan. Tua taka mangkang te, inong laksak tak jangan, amau tua munteng hanto unang, Lea saya juga dia mau, dulu dia Bangol pun ada, pun pihak tak mau nak cuci behin. Bang, bawa dia langsung, akik bang cili ya, huang akik ni ya, bayar dia apa dia? Kau kongom lo, tak cina. Dia tak sama, ya lama lebih tama mak. Tola India lah, ibu nama India lah, ibu is Bengal mak, Bengal itu cina. Tapi pada Bengal itu Bengali, apa itu mo? Bengal itu ten Bengali, dia pun biar sama nak, dah ukur sah mo, dah ukur sah kena wan kong nasib nak jen ngan koi mo, cita bung cita tu apa nak masa kong wah cipta dan nama kan ten, tu apa mi hon bi kat sam, tu ahi na tu ating pun mo so tak jang kumpi kat sungai tak jang India lah British administration. Kalau kamu nak berdiri di Indonesia, tak ngapak sih lelai ber. Tapi ud bunga luthi, ud bunga payih sih baca. Hi lelai kamu. Ini ni tengah tun bang cila menipu lam, Mizoram lam le. Ini lam ini kom bang dam. Kong ini lelai mau kalau ada bang dam bang priam lu. Tuan ini tak cianga. Tapi suat ini tak cianga tu ala kum som ngah kum somu kum sekat kum suat tay ber mau om tu. Atu dia dah tahu kong ngah semua. Suat pi tak om. Mitam pun umai kan? Tua bana, tua berkilau na mangkang, dah kau sumpah kilau mana? Hilang cemai leh, mana? Bangladesh independence anga, mau history yang kik leh? Mangkang teh na India independence apa tu cianga? Pakistan Muslim teh na mau Pakistan tua mana hilang, no? Ina 1947 jana, akhir kena jana Pakistan, tangkal le India, nak kami swa. Ina Pakistan pen East Pakistan le West Pakistan China. Tuna East Bengal, Bangladesh teng pen East Pakistan. Swa kena West Pakistan pen tuna leci Pakistan. Bangladesh. Ina, ino West Pakistan pen. Tun lolos le Pakistan, hebat mo. Le tu le takar Pakistan pen, mau West Pakistan. Ina East Pakistan leci pen, dengan leci Bangladesh. Tua hina. Tapi mau 1947 India independence apa yang terjadi? Ngamni suap, laka Pakistan pen, Kenya suap, apa? Tapi na, tu apa na 1971 jangan di East Pakistan pen, Pakistan pun na suap tu normal terjadi. India itu pun na, mato na ngalat doui na 1971 na tu apa na mau independence na, ina Bangladesh, tu alai. Mi tu Bangali te, om sabana, ama oci dah nampen. Abang cina, tengah bang pen, hi ngal taya mo. Hi lama, hi jangan lama, entai lah, lewat tay. Nee, bulut pe lah, itu mo. Walaupun India lama pay mo, India lama tay, asam pun kong mo, mesti buat apa tay. Hi na, walaupun pen, kong ngam ngam tay. ตัวอะไรตัวหุ่นอาจจะตั้มพี่จะกินเบ็ดถั่วอะไรเลยกินเบ็ดถั่วอะไรนี่นะอ๋อเป้าเลยกินบังเชียวเป้าเลยกินบังอ่ะเบี้ยงเราเลยกินบังไอ้ตัดเชียงอ่ะบังเชียวมีเป็นปงปงเลยคังคังเลยนั่นก็เต็มบังมาหอยตะกาพี่ซิซินอะไรไม่รู้ตัวมันน่ะหุ่นปีนี่ตัวเขามาเอาตัวนั้นรู้ที่น่ะมีเป็นตั้มเซมเซมอะไรไม่รู้นี่นะไอ้ยังไอ้ยังทุกข์กับบังยังเฉลย ไอ้ที่ต่างกันคุณเห็นว่าเลือดจะคุ้มปีคุณส่งเงินนี่ไปเป็นมาซื้อสิ่งที่หายไปหมดอิลิกันอิมเมอร์เรนต์เป็นมาว่า
때야무에 남 뚱으로 때베 시습기가 있다 아마 혼비섭 난다 이나 에 아마 나 다키고 왜 뭐 망라지 좀 다키 다키기나 또 페인 또 땡페인 니 웨이트 마이랑 뭐 니 웨이 아 이래 칸키가 요래 바다니나 아 미벤 응에치 뭔마 이미그레이션 때 안에 찰라움 애드미니스트레이션 넘바나 이 안에 찰라움 또 바나 보라 페인 거기다가 학사배 학사배에 있다잖아 뭐 이나 아 이랑 끝만 아땡좀 엉뚱 투어서 또 아이 아디카페나 히나 또 송판이나 범지 함치래 아 무슨 땀 미미 응캉 뜨뜨가 있다잖아 아디다 간자 한테도 좀 클래스 버튼 비 뭐 뭐 이랑 인상엔 말량 이렇게 한테 좀 변마오 아마위 꿈비도 아마위 밥도 안 엄게야 이거 안 있다잖아 뭐 아마도 알음심 카드 앞에 아 상배래 상배래 뭐 이나 콜데도가 좀 김로 나오는 이래 베리 아 이 땡아 무슬림 때도 좀 룸 김도 나는 이 베베 그 인텐션 팬 엄데 나이 베 엄데 니나 또 아빠나 아 생일량 디카 페 이 아 이 2012 아 아 이제 하이 누미 노카 아 본지래야 무슬림 때나 아마 엄데 인체 뭐 또 아시인 또 아빠나 아 커뮤널 텐션 큰 이나 미 콩키 타빈 뭐도 아 또 아빠나 아 YP, on PM, 2012, 2014, in a Muslim temple, bekhelona to ama lula ji nga khit chimai le na a hun khong a som pe ama ona nga ni lu sha mo muslim ten an dei we to la mu mu cha hi din chin mo a kum pi nga lo na khong ba na ni 58 khong a o mai le to hi na to lai pen a to pa na ama ama we identity chimai le mo a dei na u to ama le ma pe rohingya chia min ki pia we le in to min pen a pian pi we pe ma lo ama wi a chi da lo arabic pa we na rahai mi china rohingya china rahai mi china ogi china arabic ape e na ato ape na ma hi min pen ko a nangan ji chimai lang mo nangan ji to identity khat ma nang ji to tu na sang lang a ni da ape nen call call te na e kom na na bangali cha ki sam china a to a to ape na ma identity tak tak ki lo ni e na call ma ko pen ka ten zo ji kha ka ten zo so lo a kum tam pi kum a zai na om he ko pe he ngam mi he ta ka pian hi ngi na to ma te ko ma ma a to al khan hi to al pian te hi u to al mi hi to al mi u ti na na to a mi no a po to mo pe ya ni 58 schema a ki pan pan le to ma pe british ta na kum za wa u ksu ma pe hi min do ma pa de lo ma census ma ka de ji pe na ma ti cha ma ma chi len mo to la ni na chi len district ma gazette ko ani na khaya ko ma ba ตัวไลน์น่ะ ปิดได้ บางปิดได้จะไม่แล้วเนาะอินโดขยายเหมือนกันเพราะแต่ดิอาจจะตัวเพราะนั้นชานเนลชินมาเต็มอินอ่ะอมาวีดิต้าไซน์อ่ะซินคันซะเอานะตัวสมัครเป็นดิฮิมินเป็นอึ้งมาแต่ดิ50คิดตัดจังอ่ะอมาวฮิมินอัพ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 
American Rohingya Salvation Army asatei kumpi luwi phwete asim nau le to ban zuya i refugee bai mata displaced person te mi tour za sali wa Bangladesh ma tai na bai to ateng hong pian tak chang a leitung bu bina hipe kol kumpi le nga katei bang chiria บอลเซียนนะครับบอลเซียนนะอ๋อตัวหางฮีจีนะตัวเป็นเลยต้องบุบเป็นเองหมอสักมาแต่เองหมอสักแต่ตัวตรงอามาวิงิมนาวไอ้เป้ช่างเงี้ยแหละหมออาซิมมาซาโดมาสเตอร์แพลนมาสเตอร์แพลนมาสเตอร์แพลนอามาวมันอาซิมมาซาโดมาใหม่เป้คุณปิดงานครับอาปันมาซาโดอามาซาโดอามาวิงิมนาวไอ้เป้ช่างเงี้ยแหละหมออาซิมมาซาโดมาใหม่เป้คุณปิดงานครับอาปันมาซาโดอามาซาโดอามาวมันอาซิมมาซาโดมาใหม่เป้คุณปิดงานครับอาปันมาซาโดอามาซาโดอามาวิงิมนาวไอ้เป้ช่างเงี้
Kau ingin tu, lain tu gua pernah ingin mau saya kerja. Amau yang pernah.
后面一排两行，一排锁在那头，不然呢？龙江那一坨啊，农庄那么，都是工兵的设备，都那种一个人基本都注意没得，也阳光班的呢，不好很粗，没得不粗好很粗米。Facebook status ตัว UN น่ะ statement เดียกตกที่ใส่ให้เมย์สองพุ่มนี้ที่ตาปุสวานี่ UN statement มั่วอะไรเป็นยังคงปั้นอ่ะยังคงต้องให้เห็นใช่ไหมนี่กอลังปั้นปุสวงหาผันสูงมิน่ะอะคอมเมนต์น่ะองค์สิมนี่ไงน่ะไอ้ตกที่ใส่ให้เจ้ามั่วตัวเป็นเนี่ยปุสวานี่มันคอมเมนต์ดิ้งจะมองไงตัวองค์เงี้ยนี่ไงเอ็นอ่ะอะไรอ่ะเป็นปูหาผันสูงที่น่ะ Facebook ปั้นอ่ะตลาดมั่วกุมปีเตเตควรสุงะ select มีสองเอ็ปวงก็เตอินอเตลกุมปีเตเด็กเล็กสอลบังอินยิ่งเลี้ยชูอีกนอาป้าวมาสักกูลามีปีเตเตควรสุงะอิเล็กก็เตอินอเตลมีปีเตเด็กเล็กสอลบังอินทูอีกนอาป้าวมาสักกูลจีเป็นเอมี่สุงะกิเตลเฮียลเดนทับไปฮี congratulations to HD สวนจีมอ่ะเป็นอะไรสเตเดสอ่ะตัวนี้อ่ะไปปีทุกไปปีกิเตลมาสายไงไปเจอได้ที่ปูสวนนี่นั่งอีฟิโลโซฟีจีดิ้งดีเฮียลมั่วกุมพินเซ่ไม่แล้วมันก็คิดสำเร็จเลยอีมีน้ำปีจึงขัดได้ยินได้ยินสุงะในงานที่ politician ต้องคิดสำเร็จเลยฮีแต่ก็คิดจะดูไลฟ์วันน่ะ social media ปั้นมีปีน่ะเอ็ดนาขัดเอ็นเดนมูเดนตัวตรงต่อหน้าเรียกเชนอมเดนไม่ได้ตัวกิมเลยปางไม่นุ่นต่างหลายตะกี้แต่ตัวปูสวานี่ตั้งอีฟิโลโซฟีองเนี่ยองแง่หนอนองดงหนอนนี่ไงก่อนองดงกี่คำโตมาไหวมั่วเดี๋ยวนึกถึงนะโซเชียลมีเดียตัวกี่ใส่เป็นซาอุดิอาระเบียบ้างจงเป็นบางทีนะโซเชียลมีเดียอินเทอร์เน็ตของเราบางทีเนี่ยอักลิมสับเปลี่ยนนะเรื่องตรวจไม่งอเรื่องดูสับเปลี่ยนนะเอาให้นานลงตับที่องว่าอีกดอกดึงลงตับที่องหมดประเด็นนี้นะตัวหน้าของเต็มมันมาเลยเด็กเทวายถูกไหมเด็กคุณปีนั่นเองอามินมาบ้านของ public service government servant ที่เจ้าหมดคุณปีสุยาวันนั้นปีตู้วันนั้นมันต้องทำมาอีกตรงนี้นะนี่นะคุณปีนั่นเองมันจีกองมันกองบ้านไอ้ตัวบ้านจีนคุณปีนั่นเองมันจีเป็นเสียงมากไหมหมอเสียงคุณปีนั่นเองฮิปปะแล้วคุณปีนั่นเองฮิปปะแล้วเลยหมอนี่นะคุณปีอีนั่นเองฮิปปะไหมนะคุณปีขั้วสมสารนี่ตัดเชื่อมติดไอ้เลยบางทีแรกบางทีไปบางทีแรกไอ้ทูที่โอเคแล้วหมอไอ้ทูนี่นอนมาเต้ไอ้ทูนี่นอนเดี๋ยวนี้ก็น่าฮิตกันนะกี่ปันบางทีไงกี่เป้าเป็นกุมพีเป้าอะไรเรียนอะไรกำคัดก็เงี้ยนเป็นกอลกุมพีที่บางเงี้ยนี่จ้าบางเงี้ยนี่ป่ะเขาดูสวนี่เงี้ยนี่เรากอลกุมพีเงี้ยตัวไม่ได้สิอีกสามประเทศตัวไม่ชุบีเลยเฮียนะอีกไงสุดจ้าอีกกำคัดจ้าอีกเป้าจ้าเข้มเป็นตรงเป็นบางมุมนี้ก็ลองกุมพีอีกโพลิสีเล็บบัวได้ตรงตัวนักเงี้ยตัวนั้นอ่ะนะตัวเป็นบางทีเนี่ยทุกเสียงไงรู้ป่ะเสียงไงแบบดังไงสุดนะฮอมโลก็บางเป็นกี่บางกุมปีเนี่ยเสร็จก็คิดปัดสอบเส้นกว่ากุมปนักปัจจัยแล้วกุมปีเป็นเสร็จมาสละกุมปีคุณสมองก็เกี่ยวมั่งตัวบ้านน่ะนวัตจะนาปัจจุบันนวัตนำนิดแล้วตัวบ้านน่ะอุติงเสียงกุมปีเซมีdemocratic no to democratic yang full democratic dengan kevin no jangan sangela benda kevin no ayam tombelai de aku ini nama bang nak sambil na kumpir tom tom kucuma tu omai tak siang na tu atawan kipjai tu amawi foreign policy cipen I atom telo macam ไอ้อาตอมเจอไอ้เงี้ยไอ้ง่ายสุดต่อไอ้พวกตอมที่เดียว foreign policy กุมปีน่ะไอ้ foreign policy เป็นฮีฮีจะมาสั่งตักเอาเงินตัวจุ้ยไอ้ที่เอาตัดกูไอ้ป่าวกูช่วยเงินกูมั้งตัวด้านนี้ไอ้น่ะตัวเบลมันกัน
sai tuang ma ti ngam ta hi mo tuang ma ti ngam ta tuang ma ti pao ta hi ti na dengan ichi mi bi te le chi pen lo dengan ichi ba ma tamao paling nan sunga lulu le ka ki ngen ti opposition ngom mo ti ta chi ta chana kumpi mau governing bang tira winning party ba khilo bina opposition ngom ba chana member of parliament yang itu pak paling itu pun pak lupa emo speaking of itu parliament itu pun pak namun pak namun kini yang namun no tungen namun tusun namun tusun namun tapi ama ud bangas sendi ud bangen di ama tu itu kan ud bangen sih tuom luai emo belum damai kental mal naik pun ya kemudian pak izat zatina nangi nanuna pang patana chi lampang khada ong tu i topic ma ong he no aminge ba yam chi le zo mi ko gam sung pa na piang sung ra ka chi mai ni ma amatun ma ma hilam de paul en successful hi ta ma te nanun ta ma re kum so bu le kum nga nga le bang ki extend lai request ta ma toi tak ja na ong pat ki pat ta na lian i sia de kum pi na sep na la ma te thu khat chi pon nei ma in sung pa ni na na khan khia jia tua khan nong hom so the ya nang to khang lai te zo mom ni tu lai ta pa na nula na pa ma dam lai le zo poi ta ga om chi nong ge na pa lai zo mo to zo ge le chin chi to nge to nge so e khan khian na pen e lo mi la ka zo a chi ta lo le pang chi dia very modest background pa na mo humble background chi mai lang mo to ba nang kham kapyan na khwa ke za ching pi khot la nang ai thi thi pa ma ching pi khot mo wa he na e kapu kapa de mo lo khung ni mo lo ko ma he kapu kham kho hao pen a ki pat na pa nien chi lang kapu kham kho hao pen ka kho wa pasian thu thu na to kisai na pasian aza ta pasian ait lua hi na au na pen khobu bua mo na lai ma pen ama apu hao chi na ko le pen kalai bu hao up na pen namun ada na mo mi kan tu et ka de nga na et te di nga akin ngem cha hi na to kapu i pasian up na le pas kapu i lamong la na pen abul pi ra ni to kapu itu kenapa bangsa jang hiam sih le? Kua cuma yang lo kong ah, yang mim kong mo, lakun nai ta, lo ah suntu tanto ngakun hong suok ta, tua hong tung cuma yang mo, ina cumi mak mo an lakun kong nai ta, tele. Nip ini pek ma pen lo kong makuan lo deh. Pasian ini sak ding hi. Lo kuan gul pek ma lo hun gul lo. To aci lia ne ma. To aci lia ni na. Aci bang ma kani te ke kani te to kham khom chile. Ka pu le ka pi to kani to am jer ka pa te ma pi ro ta mi na ke kham khwa. Tan na pan te tan sing no ka pu te to chile. To la ni pi ni pek ma pen lo kuan. Ayang ne chong ba. Wa le zu na te na bang mai na lo pen susah tu ada tu ada cang kapui empat bang cerita mai living example mo mai mentang na to lakian na pasien um na tua dan tu pi to bang mana kepa pen ko in kuan sunga amai unang sunga kapule kapute in kuan sunga ma pasien asam sa pen ni ina kapatum to na kaputan um na kan na aje mai lang mo azui zo ina kapatum to ma hi kanu zo to ma kanu pen mi banga lai tan ni hi lo ha sen um na ama wi sim tom to lai sam tho zong ni sima sim up na zong bon che ya tu bi ma ma hi na pat ta na kanu le pai pasen um na ma ma zong pa na di kai to na ni to ten mo ke khan to na to in kwan sum pa na kham to e na
ต่อมาในกระดูกว่างเป็นหลังตั้มดื้อตรงพวกแนวไล่ของอาตรงรัศเชียมาอามาผมจะเรียกจะส่งของตั้มดื้ออนุภาคไล่ของมังงะมอไปนะจงลาลงอภพตั้มดื้อกินมังกรเทียมละครนี่นะไอจงลาอภพตรงของประเทศดาวของตรงใหม่ของตรงของนี่นะเทคนิคเจริญกนาวกระดุยผมจะเรียกอเมริกาเจริญกนาวเอ็งขวเองจะขวบนาทีขตมอ่ตัวนักภาษาเรียนนี่ภาษาม่อเอ่อม่อเสียบยาวมาตั้งเอ้เฮ้เฮ้เฮ้ม่อกระนาวกระนาวเนี่ยเป็นก็อุณามาภายในตัวแล้วก็เองขวบเป็นมาเนี่ยเบลม่อเนี่ยเบลีนักเอวเป็นตัวนั้นอะคำตัวใกล้แบบว่าตัวที่น่ะตัวเป็นกีกันแนวอะไรกระป๋าเป็นอะมาฟอร์ชินตัวอะไรนะกับสมัยอมินาอะมา1966จังที่แหลมม่อก็คงคงไล่มาเอาตรงฟอร์ชินสุขเป็นอยากกินตรงกินเลยเว้ยเอ็มีวิเวย์ตักเสียมั้งปาสต้าตรงกินเลยนั่นตัวกันเนี้ยว่าคิดว่าเซนิสคุลปันคิดปันเป็นคิดขังตัวขวาตรงตัวมั่งมาเซนิสคุลคงปันคิดปันขังสุขตรงประสิทธิ์โตตอนตรงบางทีเนี้ยกังสนคงบ้านนะแต่หนึ่งสังกัดสองสามเพื่อนตรงนั้นก็มันตันส้มจังเป็นสกุลลามอยู่ไปมั้งไปตะกากูบางทีเนี้ยข้างโน้นหลายจังเนาะเต็มอยากเป็นปีจังก็เนี่ยหลายจังเช้าแล้วเช้าเขาเรียนคำเจอิงปัตตานะตัวลาต้องตั้มปีก็สามปีปะนะวายาของเช้าเขาเรียนคำบางอย่างเช้าคำมวยบางอย่างไปแต่ละปัตตาวายาของตอนนั้นก็เช้าพิมมงส่วนมงเตทองกิมเตมั่งจินสุ่มเตแต่ละมั่งก็ลาสักหอมเตว่านานาแล้วก็อูเวเวเปียกนานาตุ้มสางอีนะเสียมนักกิสักสองร้อยจีดีอ่ะแล้วก็อูเวเวยินในน้ำหม้อตัวนั้นแล้วเมมโมรีเป็นรีเฟรชมาไปนะก็ตันก็ตันซ้อมหลายหม้อตันเยอะตันซ้อมแชมป์เป็นเด็กเป็นปีเตรียมที่คุณบอกปีอ่ะตอนไหนต้องนอกจากคนนั้นซ้ำของที่ขั้นปีเต็มงานที่ออกมาแล้วสักขอบปีเต็มพอคัดบรมนวลคีสินสูงเตตอนแรกจะลองยิงมากอืมจะมองตรงจะสลับปากเอ๊ะจะทำตุ้มเจ้าบ้างมั้งน้องดูตัวที่น่ะตัวคนนั้นคือขังตัวมั้งที่น่ะยูนิเซฟก็ต้องใจยูนิเซฟยูซีเอฟยูนิเซฟคริสเตียนเฟลโลชิพมันเรียกตรงมาไกลน่าละมีตรงนี้นะเปอร์เซ็นต์ละมั้งเสร็จตัวละก็เสร็จตัวอีกมั้งมันเรียกว่าก็อู่ก็สมองป่าอู่เสียสมิทเสียท้องมั้งสมองจะท้องต่อโอ้ความน่ะตัวบางหน้าหน้าที่ของตัวเองตัวเป็นอดีตฉีกขาดเลยมั้งเปอร์เซ็นต์เนี่ยว่าคิดว่าเปอร์เซ็นต์นี้ปัตตานาไอ้มูลป่าอีปูนี่ปีปัตตานาต่อเปอร์เซ็นต์สมัยนุ่นตาหน้าต่อที่ของตัวเป็นทุพีเป็นตัวจริงผมไม่สมัยนั้นนุ่นตาหน้ามีเป็นก็คิดปัตนาเป็นเนียมมากๆปะนะฮิจังตุนเป็นนี่ต่างหากตรงอีนับเป็นอย่างนี้เลยมั้งเห็นนะจังมีความจิตตะวันเงี้ยแรงนิยอกะ1985 1984 1985เป็นนะfirst assignment จะแรงมั้ง85 84 85 first assignment ตัดเสร็จตะกะตุนใกล้เลยนี่นะตุนตะกะบนจีอุจจอดเต็มตะปงเงี้ยตัดเสร็จทักก็ position ตัวอีตะกะ training ด้านนำพวกเองตัวอะไรอามาอินอินกวนเตนะสังกัมเตนอามาบังเจเรียนักตะคนสำเกตไล่กันนะครับตอนไล่เป็นนักเรียนผมบางอย่างมันก็อ่านนักตัวเป็นสาเป็นจะหมายเรื่องเอมีเอบังเจเรียเออีเทย์จังตัวเป็นฮิซาจังเทคโนโลยีตัดจังอ่ะลาอันมาตรวจมั่วเอ๊ะเทคแบบลาอันปีลาอันยังมาเอ็นอเมริกันงั้นมาเอ็นเอาคอลงั้นมีจุ่มลาอันปีจีบานะครับตอนนั้นเนี่ยตัวเอ๊ะก็จีดานะเป็นเอ๊ะแบ็กกราวน์จีแหลมมั่วอีขั้นตรงนั้นเป็นตัวจังอ่ะมั่วเนี่ยมาปะนะจังเปอร์เซ็นต์ตัดตรงเปอร์เซ็นต์นี้ทุกฟังเพียงนะเป็นเบอร์ฮีจีนะก็เงินนับหนาอยู่ไม่ได้เอ็นเป็นอีสานต้องเป็นด้วยสังเกตยังอินุเตะปาเตะบางอย่างอิจาร์ดงเป็นบางเราเที่ยวตัวจังก็มองเปอร์เซ็นต์ในทุกความเพียรไม่เต็มตัวเป็นขัดไปไงชนแรงอันนั้นนั่งมา
Pasien, coba apa pun mahiji. Tu tu lah tak US om zong ni inkuan macam tu. Ni malu kim inkuan sungat tuan nule pale. Nule pale pasien tu sungma kipat tanah pen. Ama ahoy pen deh pen na lai ya cuma ni tu na sanga ain sun ding tam piom mate apola mai sun ding tam piom pasien thu le nu le pa yi patta na ba la hoi om tuan ke mate wa kan kan om lu wa kan kan om lu koi ta koi ta om talen ko no om talen so no om talen mo america om talen australia om talen to na burupi to a burupi a kana i pai ke ta chang na tun yasa hi zo mo i west europe kom hi zo lu kha mo i ma mai mo waktu dia value kan, kiman suatu mo, imi imi nam ikam pau ilai ibiak na pasien pasien itai na, ada tak imi itai pen, pasien itai na pen, cuba saat alian pen, itu macam, tuah ina, itu kat tuah ina, lihat saya tung te imi te tung pen, pasien tu imi pasien te imi, ini mana nak imi pen, tak, mai pang pen, amau tu, kirim na tu kirim pen, tuah ina. Ungarang ni dia mampu tu, dia tentang bikin ni mana? Dia tu nak itu bahan kamu buat dia ni buat je. Dan pasien itu na pen, pasien itu sana pen, eh ada ingat? Kau itu apa itu lah? Cuba ingat tu, ada ni ni macam tu, tonton di kantor, tonton pen, mungkin ni lebih, hi lambi piang ni lebih tu pi pen. Napil lumba bayi posuan. Tu zai USA nak zoomin pijen tu sah kini nama deh. Ni dang cang ina, ni dang cang ina umpai leh jin huna lem deh cik tua mo. Kian ber sak nang pe teh lo ya kamera mai ya. Ayang ina pok na lem mo. Dah huna lem kah ina kodo kong ngai sama deh. Umpai leh jin cik tua tu sah umpai leh deh mo. Boleh jadi ya zoom toki bang. Walma kau umpai leh zoomin bi deh. Kian ini kini isan kita ini lo, kau tuan tuan, hina biak na pol bi zoom mete, kua kihan mama mo, tu kan zoom orang pula orang ini na, tu kau ni na tu hi New York nam sung mete tu nai kau ngai zoom zoomin kuan kipo na hi New York kima te kian kan nak kihal kang na mi aku anu share teh dia. Ita kabel kuno mo, kuno na President Pao, tu nama President lo ya? ED, Executive Director, ED juga. Oh, ED. Kuno. Dapat pun. Kuno makai nak to. Anu buat ni event ni mal. Ina, apa yang makai nak cakap? Mau aktiviti sekian tu bagi pak hin buang. Ini kan nak kira, nak kira dia buang. Ina, kita kan. Kita okay lah. Ina, lundam kaku. Nah, tu pipen bangnya, jadi USA. 2016 lah, oh, pak toy nai nongpi aku macam, nongpi zor lo hangi na, nongpi zor lo hangi na, pak toy nai nongpi aku nau sumai zor na, asal dipi le zor mo, tapen anteng mak mai na, lumba mak mai ingci zor pen, hitap pen na, ini dia camp kerja di nang yen nombing, tuan ni se se pen bang hiam ti le, tuan nongpi se lo na pen, Julai ka ni, yang pen kit, Julai ni kan ni dia na, kit credential up ni ngani. Ni kan ni dia nak pen, kalau ngam tu ke saya, bangkimun le, ya Security Council memang dia tu, kalau ngam tu ke saya, aku sunni hina, ke tu kan yang lor muai tak sana, kau ini makin baik dia lor dia, hina, baik dia lah yang sa, song kute tu nong, aku ni yang kian pen, baik dia lor tu pen, tu nong 2016, mo, hina, mai lama zong pasian ini, ambil satu ber, pati dia, tapi nak mo, tunggu nama mai. ทุนีเลียนต่อตูดีบางขันดังต่อไฟดังในฮีตนะมั่วตัวทุนีเลียนนะตอมนานะดดนาองดงสองวันนี้นะตัวทุนีคิดยังนั่งเกนอะตอมนานนะขุมน้ำเอามาแล้วมั่วตัวเกนไรละกึ่งดดดทุนีอามาไซนะนั่งด้านนั้นหมู่เลนะบางปัตตานาแต่งเกนขินตานี้แต่ไม่แต่นั่งนาตาเตนะปัตตานาจะมองนี่อะขังตัวมองฮีตากลุ่มปิวเลียนขัดฮีตาไม่แต่อีน่ะก่อนเต็มก็จัดการตัวผมมาเยอะมากอุลียนตัวตักเจนนะนาวของเต็มมาส่วนส่งปังเจียงเฮียมอ่ะทุกหลายตักสังการนะของไรอะไรตรงเซฟเลยก่อนคุปปินะเซฟพร้อมยังตัวถมเป็นนะตัวขันน้องแกนที่เดียบส่วนโอเคตาขันหรือตาดูขันดีแบบนี้นะตาเบอร์มา
达森蒙伊那顿阿玛的那三个曼丁马斯塔，从曼丁的那顿啊，是哈那尼尼那那万的阿玛的，因果转到罗斯埃布特克斯啊，阿玛那那塞诺，那么三曼丁的阿玛，卡特努的啊，那罗伊诺阿玛的三诺真三诺，伊那阿玛啊，那个在乌尼坦阿玛塞门多罗塞贝啊，巴米米什诺米阿玛图。UN in Geneva mate Geneva ma kata council hi ina kata palal ma computer software engineer programma hi na ama computer la mo ni pao na Texas on in anu ko la chip mai na Geneva Geneva tu la na sa pai ta na pin lung da mai na patta da khat ong dong ten da specific ina eh patta dan pen sang orient de tai ja mo chimai ni ei lo mi e easy a sung a class lo mon de de aya dam dam a tun ma de gam dang kho do mu na bel ki hong de ket ni mo tan orient de ta hi khna khat to nan koi ra ni na kita ti idea dan in kuat pi do pi niang in contribution bang ma ta ta de pat ta na la ma nang ni na po akilam dang na appreciate kho ma ma le dong nge le ta di ka bro ka ko in kuat sunga na pi niang pen ama university an na psychology department chu dai we to pa na ka tanu so a khit ta ni tanu ni ta cha ama in kuat why เป็นทุกปีสโลมอตาเตปัตตานังทุกปีสังหีนูอีตาวันทุกปีจีนาต่อมาอันสุดต่อไปเว้ยต่อไปนะกระตาและกระตานูมันอีละบางทีเนี่ยกุมพินาเซมใครตัดเสียมาถึงคันนี้ว่ากุมพินาเซมเลยสตรีจีนาต่อแฟมลี่ง่ายสุดนะมาต่อมาอันสุดต่อบ่ต่อไปนะนาพงเตอร์ร้องปันตาตุกเลยขั้นโตตัดเสียงนะนาพงเทพเป็นไอ้มามาส่งมันไอ้เด็กบางไอ้อุ้งนะบางเกี่ยวกับไซน์สปนะอัศวินเกี่ยวกับทุกตัวเปลี่ยนเสียวเองนะตัวนั้นไอ้วัฒนาเล่ไอ้ตุ๊กนะไอ้งิมนะเป็นทุกปีเห็นมั้งไอ้อุ้งนะทุกปีมั้งตัวมันกระตาเต้ร้องกระตันุเต็มตัวมั้งกระตันุบางเจริญแล้วมาจีจีปันตันซ้อมเป็นแล้วมากะอะไรนะจีหมายเรื่องแมสของร้องมาสวยเลยมั้งไซน์สปนไอ้ยังอุ้งนะเป็นเกี่ยวกับบางเรียนเนี่ยนะhistory ของ literature ก็อุ้งไว้ก็จังนะยุโรปสิจังนะเป็นอีกคนไล่นะ science ละลูกตัวมันนะมุมโน้ตงตัวมันมากระตาลงเป็นอะมาอุ้งนะเป็นบางอย่างเฉลยคอมพิวเตอร์ละมั่งบางนะ science ละอุ้งไว้แต่อะมา science ละอุ้งไว้เลยนะคอมพิวเตอร์ละอุ้งไว้แต่อะมาอุ้งละมาไปสักตัวมันนะนะดาวพังเทมันนี่ปัตตาจังนะอีเด็กหน้าสังนะอีเด็กสักหน้าสังนะอะมาบางอุ้งเฮียมบางละมากีวันเฮียมอะมาอีทุกนักบางเฮียมจิเอนจอยนะตัวละมันล้ำคนสักแหลมอามาที่นั่นคอยเปลี่ยนให้นำปีลุงนำเมย์อัตโต้นาเป็นเกณฑ์นางกงโดนยึดจากก็แนวที่จะได้อุหามจะได้ปุจิมองนี่มั่วนั่นตรงไงแบกลงเสียผู้สวรรค์ตกใจจริงนะก็ล้มเสียตุ้งมูลสัตุ้งสองปีปันมั่วอามาตำนานทางเชียงแสนไงนะอัตบาเป็นกะโหลไงเป็นอัตบาแนวแล้วก็ทุนนาเลยน่าเสียดายน่ารู้ใจนะเมนเทอร์ด้านมวยกิลังปันตะของเราเนี่ยตัวตุ๊กชัยลงอโต๊ะนะตัวตุ๊กเวลมันที่ตายตุ๊กนี่ก็จะเสียดายตัวจะเสียมชีบังเลยตัวข้างไอ้สิไอ้ตามันมึงกี่ปีอะบังบังเป็นเอาไปเป็นไอ้เสียบกหันเจียมนะตัวฮิเลนมองเมนเทอร์ก็เลยจะไม่เลี้ยงไอ้แนวไรเมื่อตัวจะเป็นเบอร์คุมบินเสียบสงะฐานะสงะเบอร์ตัวกลัวชีบังซ้ำเกินอะไม่ให้เฉลยบางทีเนี่ยเสพดานเป็นต้องขัดเลยฐานะขัดเลยก็คิดบางทั้งหมดไอ้ยังจินีวาตะวันก็ก็บางทีก็เสพส่งจินีวาก็เสพ87เลย91กี่หลักกระตันมัดป่าอ้วงตันป่าเป็นอะมาอ้วงตันเป็นอะมาแคริเอร์ที่พูดมันมาเห็นนะตัวก็เลยเลยชูบิไซบางทีเนี่ยอะมาเป็นลายลงซิมลงกิจยันฮะหันเชียงโม่ยินะ principle ในมาไม่เห็นมาเปล่าเลยเลยก็เซฟคอปี้แล้วก็เปล่า to be signed ยินตัวเราเปล่าเลยดังตัวมาเนี่ยนะมีกี่เม็ดมาเลยมาเสียบนาวันนี้แต่ทิ้งโม่ยังนะอ้วงตันเปล่าเลยมีปีบางทีจะ to be signed มาด้านนี้นะก็พูดด้านนั้น
Ini bukai nur bang, bukai sim bukai belum mah tahun tengah man kita cina. Kau yang kau sini sih nur pas tahun tahun ini saya mina. Ini bang, amai si cang indul kiri kiri tu tu ada kami apa tak buat nang mau dong tiga sampai. Bang bang gua bang ni sunah ni dia mesti kangen bang. Tu ada ni, tahun yang piak pen tahun cina ni. Tahun cina ni tak cukup sih, tahun cina tu yang min dong pak tadi bang sen. Bang na sep terlebih mete, sep na tua tua ni, ni so ni. Nampi lu nampi suatu ni antang tu antang niya juga. Zooming kau US eh tangi nampi mete media hulim naik cepat ini teh ina malam siang ina puna lemah le. Tur sa zooming dia khadai lugu layang ni cik mo. Nampi lu nampi pusing nampi ni.